కవితలు పలికించిన గురజాడ జాడలో రాష్ట్రస్థుతికై నాంది పలికిన రాయప్రోలు రసార్ద్ర గీతిలో చైతన్యం సమకూర్చుకున్న భాష, నూతన పాఠం నేర్చుకున్న భాష, మా భాష తెలుగు భాష అని అమెరికాలో గర్జించిన వారు ఉన్నారే. వారి దివ్య స్మృతి ఘన విరాజనం కార్యక్రమం. ఒక్కసారి మీ అందరి చప్పట్లతో ఆ మహాపండితుడికి జయభవట్టు గీతానికి స్వాగతం. ఎదురుగా ఉంటే మంచి పాట కూర్చుంటారు. అసలు ఏ పాటలు ఎన్ని పాడినా సప్తాహం చేసిన తీరని పాటలు నారాయణ గారు. మన తెలుగు వెనపెట్టినందుకు చాలా గర్వకారణం.